मंडोली में बाढ़ पीड़ितों के बीच कांग्रेसी कार्यकर्ताओं ने बांटी राहत सामग्री और मास्क। कांग्रेसी सांसद प्रद्युत बरदले के निर्देश के बाद शुक्रवार को कांग्रेसी कार्यकर्ताओं का एक दल होजाई जिले के दलपुखरी ब्लॉक के अंतर्गत आने वाले मंडोली अंचल के बाढ़ पीड़ितों के बीच पहुंचा और वहां जाकर लोगों को खाद्य सामग्री और मास्क का वितरण किया। तस्वीरों में आप देख सकते हैं कांग्रेसी कार्यकर्ताओं का एक दल बाढ़ पीड़ितों के बीच पहुंचा हुआ है और वहां पहुंचकर लोगों को राहत सामग्री और मास्क का वितरण किया। इस दौरान 120 लोगों को राहत सामग्री और मास्क का वितरण किया गया। आप इन तस्वीरों में देख सकते हैं वहां मौजूद लोगों को मास्क का भी वितरण किया जा रहा है और लोगों को सामाजिक दूरी का पालन करने के लिए भी कहा गया। न्यूज एक्स रिपोर्ट, असम हेडलाइंस न्यूज। यात आही उपस्थित हलोहि आमार नगावर माननीय सांसद श्रीजुत प्रदीप बरदले डांगरियार निर्देशत आमी यात देखिबले पाए आहि पेले आमार खूब दुख लागिछे। मनते देखिबले पाइछो यात आहि पेले एटा रास्ता मानुह अहा जोआ करा एटा रास्ता जितुर कारणे दैनन्दिन तेखेतसकले जीवन यात्रार বা যিটো ইনকাম করে বা যেনেকে কাম করবলে রাতেপা ওলাই যায় সেই রাস্তাটোই আজি তেখেতসকলৰ মাজত নাইকিয়া হৈ গ'ল। বানে একেবাৰে বিধ্বস্ত কৰি পেলাইছে আৰু যি ঘৰ দুৱাৰ ভাঙি আমি দেখিবলৈ পাইছোঁ এখন ওচৰৰ স্কুলত যি সৰু সৰু ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিছিলে সেইখন স্কুলৰ তলৰ পৰা মাটি লৈ গ'ল। স্কুলখন যিকোনো মুহূৰ্তত ভাঙি পৰিব পাৰে। তো এইবোৰ আহি পেলাই আমি চালোঁ দেখিলোঁ আৰু আমাৰ খুব দুখ লাগিছে। এই ছাৰক কথাখিনি অৱগত কৰাৰ পিছত ছাৰে আমাৰ কথা তেখেতে নিৰ্দেশ দিলে যে তোমালোক যোৱা গৈ পেলাই দুখীয়া মানুহসকলৰ খবৰ লোৱাগৈ গৈ পেলাই আৰু যিমানখিনি পাৰা সহায় সুবিধা কৰা সেইবাবে আমাক নিৰ্দেশ দিলে। আমি আহিলোঁ আজি তাৰ নিৰ্দেশ মৰ্মে আহি পেলাই আমি আজি 120 পেকেট আমি খাদ্য সামগ্ৰী লৈ আহিছোঁ। তাত আমাৰ চাউল দালি আটা চৰি আলু নিমখ পিঁয়াজ আদিকে ধৰি বিভিন্ন ধৰণৰ বস্তু আছে। আমি এসাঁজ ভালকৈ খাব পৰাকৈ দুখীয়া মানুহসকলক আগবঢ়াইছোঁ আৰু এয়া কোনো সহায় নহয়, আমি সেৱাহে কৰিছোঁ। তেখেতসকলক সেৱা কৰিবলৈ পাই আমি অতিশয় আনন্দিত হৈছোঁ। সৰ্বপ্ৰথমে আমাৰ এম পি চাহাব আৰু গীতা মেমক মই ধন্যবাদ দিব চাহতা হওঁ যে কি ইছ আমাৰ সুখময় ঘড়ীমে যো সবি দেখে পূৰা টুট গিয়া দেখ কে বহুত খারাপ লাগা। ইয়াকে হালত স্কুল কা পুরা স্কুল কে এক সাইড পুরা পানি নে লেকে চলা গয়া। তো ফির আমারে স্থানীয় সাংসদ শ্রী প্রদ্যুত বরদলে জি কে সাথ হামলোগ বাতচিত কিয়া ওর এই বাত বাতায়া উনকো। ফির উনোনে হামলোগ কো বলা কি ওয়া পে আপ লোগ যাইয়ে ও দুসরে জায়গা পে গয়ে হে কোরোনা কে লিয়ে ও নি আ পারে ইসলিয়ে হামলোগ কে উনকে জায়গা মে হামলোগ কো।